안녕하세요. 전원마을 부동산입니다. 2023년 9월 19일. 숲속에 자리하고 있고 정서도 너무 좋은 한옥이 월세로 나왔습니다. 한옥 독채를 그대로 빌려서 쓰실 수 있습니다. 보증금 1000에 월 50입니다. 방 2개, 욕실 1개. 난방은 기름 보일러이며 패치칼을 사용하고 있고 식수는 지하수입니다. 방향은 동향이지요. 마당은 넓지 않지만 그래도 자연을 그대로 담고 있는 마당입니다. 한쪽에는 파라솔도 있고요. 집 뒤쪽으로는 보일러실도 있습니다. 난방은 기름 보일러이거든요. 황토와 나무로 절묘하게 조화를 잘 이룬 주택입니다. 안으로 들어가면 정말 향긋한 냄새가 나요. 뭐라 그럴까? 운단향처럼 정말 집안이 향긋하지요. 실내입니다. 거실을 빙 둘러싸고 양옆으로 방이 있으며 안쪽으로 주방과 욕실이 준비되어 있습니다. 건평은 제가 볼 때 10에서 15평 사이인 것 같더라고요. 한옥은 아늑하고 평안한 느낌이 들고 또한 은은한 향이 기분이 좋게 만들어주기도 하네요. 문을 열고 바라보면 자연의 정서가 그대로 깃든 것 같습니다. 주방이지요. 크지는 않아도 쓸모있게 있을 건 다 있습니다. 본 한옥에 있는 집기류는 그대로 사용하시면 됩니다. 독채로 그대로 사용하시면 될 것 같고요. 전체적으로 깔끔합니다. 욕실. 물이 튀어도 안전하게끔 욕실은 잘 꾸며 놓으셨습니다. 자연 속에 잘 들어와 있으며 한옥의 정취도 잘 살린 독채로 쓸 수 있는 소형 주택입니다. 식수는 지하수이고 난방은 기름 보일러와 패치칼을 사용하고 계십니다. 방이지요. 넓지는 않지만 그렇다고 작지 않고 한옥의 풍취를 잘 살린 주택입니다. 요양하러 오시거나 아니면 주말주택으로 사용하셔도 좋고 정말 한옥의 정취를 느낄 수 있는 그러한 한옥이지요. 향기가 너무 좋습니다. 두 번째 방입니다. 방에서 바라보는 정취는 바깥의 풍경은 은은하고 멋있어요. 여기에서 눈이 오거나 비가 올 때 그 정서를 즐기는 것도 즐거울 듯 하네요. 강원도 횡성군 우천면에 위치해 있는 월 1000에 50대는 월세로 나온 주택입니다. 방 2개, 욕실 1개. 봄, 여름, 가을, 겨울이 너무 예쁠 것 같아요. 풀벌레 소리도 아름답게 들리는 것 같습니다. 집안을 한 바퀴 빙 돌아보면 거실을 둘러싸고 양옆으로 방이 있고 안쪽으로 욕실이 있고 주방이 있습니다. 계획관리 지역으로 동향이며 새마을IC, 동래IC 10분 거리에 위치해 있으며 10분 거리에는 KTX 고속열차와 터미널도 있습니다. 물론 병원, 마트, 은행, 초등학교, 중학교, 고등학교도 있습니다. 한옥으로 쉬러 오세요. 전원마을 부동산이었습니다. 감사합니다.